చాలా మంది నన్ను అడిగేది పెద్ద సైజ్ తీసుకురాలని అడుగుతున్నారు కదా, మీ అందరి కోసమే XXL 3XL వరకు తీసానండి. ఇది వచ్చేసరికి M to 3XL వరకు అవైలబుల్ ఉంది. ఇది ప్యూర్ ఖాదీ కాటన్ అండి, ప్యూర్ ఖాదీ కాటన్. దట్టు ఇదంతా కాంతా వర్క్ వస్తుంది అండ్ లైనింగ్ కూడా ఉంటుంది. దీనికి లైనింగ్ కూడా ఉంటుంది. బాటమ్ కూడా స్ట్రెచబుల్ బాటమ్ వస్తుంది, లూజ్ బాటమ్ వస్తుంది. దుప్పటా కూడా కాంట్రాస్ట్ లో వస్తుంది. అట్ ద సేమ్ ఇది మొత్తం కాంతా వర్క్ వస్తుందండి. మిస్ చేసుకోవద్దు. 3XL అప్ టు 3XL వరకు ఉంది. జస్ట్ 1099 ఫ్రీ షిప్పింగ్ ఆల్ ఓవర్ ఇండియా. దీంతో పాటు ఇంకొక బ్యూటిఫుల్ పీస్ చూపిస్తాను మేడం. ఈ కలర్ కాంబినేషన్ చూడండి, లావెండర్ కి మంచి వైట్ కలర్ కాంబినేషన్, చాలా బాగుంది కలర్ కాంబినేషన్. అయితే XXL సైజ్ అవైలబుల్ ఉంది, XL వాళ్ళకి కూడా వస్తుంది. ఇది మొత్తం మగ్గం వర్క్ అండి. అండ్ ఈ బంచెస్ కూడా మగ్గం వర్క్, మొత్తం మగ్గం వర్క్. క్లాత్ కూడా ప్రీమియం క్వాలిటీ వచ్చింది. అట్ ద సేమ్ టైం దుప్పటా కూడా కాంట్రాస్ట్ లో వస్తుంది. దీనికి చిన్న లేస్ ఒకటి మాత్రం యాడ్ చేశారు.